77 ปี๋เต็ม วันนี้ก็ซ้ำเป๋นวันแรม 7 ค่ำ ป้ำว่าได้วันพฤหัสบดี อายุนามได้ 77 ก็ผ่านไป ได้หลายหมื่นวันอยู่เนาะ ผ่านไป แต่ตุ๊เจ้าคิดว่าจะต้องอยู่ไป ต๋ามกำตี้หลวงปู่ได้สั่งไว้ว่า คือลูกอยู่สืบต่อพุทธศาสนาเผยแผ่ธรรมะไปเน่อ อาตมาก็รับกำจากหลวงปู่ว่าครับ เวลานั้นหลวงปู่ยังไม่ต๋าย อายุหลวงปู่ได้ 96 อาตมาภาพได้ 72 73 ก็รับว่าจะอยู่สืบต่อพุทธศาสนาเผยแผ่ธรรม พี่น้องญาติโยมต้านผู้ฟัง รับปากจากครูบาอาจ๋ารย์แล้ว เป๋นนักบวชแล้ว ก็จะต้องทำก๋านทำงานสืบต่อพุทธศาสนาต่อไป เอาละโยม ต่อไปไหว้พระสวดมนต์หื้อเป๋นมังคละเป๋นมงคล ทั้งตั๋วเองและคนอื่น และจักได้ถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอหื้อพระองค์นั้นได้หายจากอาก๋านพระประชวร ขอให้พระองค์มีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 ขวบเข้าพรรษาขึ้นไป ตั้งใจ๋ไหว้พระรัตนตรัยเน่อ ญาติโยมเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรั ฮู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ยะโตหัง ปะกินิ อริยายะ ชาติยะ ชาโต นาภิชานามิ สัญจิจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเตติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรกามุจจิงสุตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ภิปิริโต จุนทะเถเรนะ ตัญเยวะ พนาเปตวานะ สะทะลัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เตเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณัมมะเหสินัง มัคคะอัตตะกิเลสาวะ ปัตตานุปปติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร กรมอุตุได้ประกาศบอกไว้ว่า นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ แถวบริเวณวัดหนองตองและใก้เคียงทุกสารทิศ ตะวานี้มีฝนตก ตั้งแต่เวลาทุ่มเป๋นต้นมา ตกหนักเป๋นบางตี้ ตกบ่ฮ้ายบ่ดีก็มีบางตี้บางหน เรื่องลมก็แรงต๋ามปกติ ญาติโยม อุณหภูมิวันนี้ 26 องศา ตะวานี้ตั้งแต่ฉันเจ๊า ตุ๊เจ้าก็บ่ได้ไปไหนเนาะ เรียกว่าอยู่วัด ก็มีญาติมีโยมมากระทำบุญวันเกิด อยู่สองสามท่าน แล้วก็กิ๋นข้าวตอน ก็บ่ไปไหน ก็อยู่วัด อยู่วัดตังนั้น ตะวานี้ จ๋นค่ำจ๋นแลง ก็เตียวออกก๋ำลังก๋าย 10 กว่ารอบ อาบน้ำอาบท่า แต่งผ้าแต่งครัว ออกเดินตางจากวัดพร้อมตุ๊เจ้าพระเณรวัดหนองตอง ไปเตสน์และไปสวดงานขาวดำตี้บ้านต้าควาย ต้าควายนี่จะมีต้าควายเหนือ ต้าควายใต้ ต้าควายใต้เป๋นสัทธาวัดบ้านเกาะวารุการาม ฮิมปิงว่าโยมขึ้นพนังฮิมปิงไป ต้าควายเหนือนั้นจะเป๋นสัทธาวัดพะลาน สองป๊อกนี่มีอยู่ 60 กว่าหลังคาเรือน ต้าควายเหนือจะมีอยู่ 40 ป๋าย ป๊อกใต้ก็จะมี 20 ป๋าย ใก้กับแม่น้ำปิง ก็เมินหลายสิบปี๋ละ พนังบ่ปุดบ่ขาด สมัยก่อนนั้นญาติโยม ถ้าฝนตกหนัก ก็ได้เสียงกะโหลกละ ป๊อก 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 เต้า ตื่นกั๋นละ พนังจะปุดละ จ้วยกั๋นไปตึ๊ด จ้วยกั๋นไปอุด อุดบ่ไหว ตึ๊ดบ่ไหวก็ป่อยมันปุดไปอะ ก็นั้นน้ำตึงเจิ่งนองเน่อ มีอันปิงป้อออกแม่ออก ท่วมหนักขนาดอะ มาเถิงหน้าวัดหนองตองเว้ย ผ่อไปตางบ้านเกาะ ก็โธ่ ก็เปียงอก ลงไปตางหนองไคร้ ตางแม่กุ้ง ตางแม่ก๊าปู้น น้ำนี่ลึก จะเป๋นท่วมหมด มันท่วมนะ หลายวันหลายคืนตวย น้ำจึงจะลด น้ำจึงจะแห้ง น้ำลดน้ำแห้งเนี่ย ญาติโยม ผ่อปื๊นกะล่างต๋ามข่วงบ้าน ถนนหนตางมันตึงเป๋นหลุมเป๋นบ่อ มีก้าขี้เยื่อ มีก้ากิ่งไม้ มีก้าขี้เป๊อะขี้ทราย ฤทธิ์ของน้ำ แต่ว่าบรรยากาศ ต้องขอขอบใจ๋ต่อญาติต่อโยมเน่อ ตั้งใจ๋ฟังสวด ตั้งใจ๋ฟังธรรม เตวบุตรน้อยกว่าเตวดา ก็ใจ๊เวลาสวดเหียก่อน แล้วก็หื้อตุ๊เจ้าเณรกลับ อาตมาก็เตสน์ ก็เริ่ม 2 ทุ่มป๋ายน้อยก็เสร็จ 3 ทุ่มป๋าย ฝนก็น้ำยงอ่อยลงมาน้อยๆ เนี่ย แล้วก็ปิกวัดปิกบาก็ 3 ทุ่มกว่า เพราะระยะตางไปนั้น ประมาณ 3 กิโลกว่าเล็กน้อย ขอบใจ๋ตี้ตั้งอกตั้งใจ๋ฟังธรรมะกั๋น แล้วต้องขออนุโมทนา ต่อญาติต่อโยม ตี้ได้ร่วมสร้างบุญสร้างกุศล ซื้อเครื่องมือก๋านแพทย์ ไว้ห้องไอซียู โรงพยาบาลบางดง ป้อติ๊บแม่ดวง คำปันดวง บ้านสันทราย 1,000 บุญ แม่จันทร์คำ บุตรชัย บ้านสันทรายอย่างเดียวกั๋น 100 บุญ ต้องขออนุโมทนาเป๋นอย่างนักเน่อ ป้อออกแม่ออก แม่อุ๊ยหม่อนดีเจริญตื้อ บ้านตำหนัก ตานไวไปหน้าไปหาวิโรจน์ ตาอิน 4,000 กองบุญ โยมสายบัวกันทราช พร้อมด้วยครอบครัวบ้านตำหนัก 1,000 กองบุญ ยายบัวคำสิทธิพันธ์ บ้านตำหนัก 1,000 กองบุญ ทุนวัฒนาตาอิน บ้านตำหนัก 1,000 กองบุญ นางสาวชนันพัฒน์กันทราช ตานไปหาป้อประชันกันทราช 100 กองบุญ ผู้ไม่ประสงค์ออกนามอีก 200 กองบุญ คุณอำไพวันตา บ้านศพแฝก อำเภอสันทราย จังหวัดเจียงใหม่ 1,000 กองบุญ ต้องขออนุโมทนาขอบจิตขอบใจ๋ ต่อญาติต่อโยมได้ร่วมจิต ช่วยเหลือชีวิตเปื้อนมนุษย์ สร้างห้องไอซียู ซื้อเครื่องมือก๋านแพทย์ ตะวานี่ได้อู้กับโยมหมอ ว่าเป๋นใยพ่อง โยมหมอก็บอกว่าป๋ายปี๋เนี่ยได้ใจ๊หมดตุ๊ลุง เดี๋ยวนี้ลองใจ๊ละสองเตียงละ แต่ใจ๊ตี้จั๊นสามของอาคาร ก็เลยถามว่ามีคนไปนอนก่อนะ เฮ้า เปิดได้วันสองวันมันตึงเต๋มแล้วตุ๊ลุง เตรียมไว้เดี๋ยวนี้ลองก็สองเตียง แปดเตียงนี่ตก 9 ล้านกว่าบาท ฉะนั้นโยมหมอว่าป๋ายปี๋เนี่ยคงได้นอนหมด หรือป๋ายออกก่อนพรรษาเนี่ย ตอดผ้าป่าแล้ว ต้องออกพรรษาแล้ว ต้องครบหมด แต่เมื่อใดนั้นก็ยังบ่แน่นอนเตื้อเนาะ รอตอดผ้าป่าวันตี้ 2 วันตี้ 31 เดือนตุลาคม เดือนเกี๋ยงเดือนแรม 2 ค่ำนะ ตอดกั๋นตี้วัดหนองตอง มาเน่อ มาเน่อ มาจ้วยกั๋นสร้างบุญอันยิ่งใหญ่นะญาติโยม ต้านตังหลาย วันเนี้ย ดังตี้กล่าวเบื้องต้นว่า เป๋นวันตี้ตุ๊เจ้าหนองตอง ได้ตึงบุญได้ตึงกรรม สิ่งตี้สร้างมาจึงยู้ จึงผลักดัน จึงหื้ออยู่ได้มาเถิง 77 ปี๋ ก็ผ่านฮ้อนผ่านหนาวมามากปอสมควร วันนี้เล่าจีวิตหื้อฟังหน้อยเนาะ เพราะเป๋นวันคล้ายวันเกิดลอ อาตมานี่มีโยมป้อจื้อว่าป้อบุญมา โยมแม่จื้อว่าแม่ทอง วงเล็บหอม ตระกูลอุปสาร มีปี้น้องร่วมต๊องเดียวกั๋นเก้าคนนะ เป๋นป้อจายเหียห้าหกคน แม่ญิงเหียสามสี่คน อาตมาเป๋นลูกคนโต อายุ 77 น้องหล้า 58 คนโตเข้าไปอยู่วัดเนี่ย บวชเป๋นเณรเป๋นตุ๊ตราบทุกวันเนี่ย แต่น้องนั้นเสียไปสามคน เก้าคนนี่ป้อกับแม่เลี้ยง ฐานะก็ตุ๊กข์ยากอับจ๋น หาเจ๊ากิ๋นค่ำ เมื่อหลับต๋านึกแล้ว เอ็นดูอี่ป้อ เอ็นดูอี่แม่ ตื่นเจ๊ามาตี 3 เข้าแพะเข้าป่าไปเก็บใบตองตึง เอามาเย็บมาไพเป๋นต๋อง มุงบ้านมุงจอง มุงนั้นมุงนี้ ในสมัยก่อนนะญาติโยม นึ่งไพเนี่ย ตึงไม้ก้าน ตึงดอกจาม ไพเป๋นไพเรียบร้อย ได้ 100 ไพเนี่ย ราคาแค่ 20-30 บาท ตกไพละ 20 สตางค์ หาสตางค์เลี้ยงลูกตึงแปดเก้าคน อาตมาภาพเป๋นลูกคนโต ก็เข้าโฮงเฮียน โฮงเฮียนบ้านอ้อยริมนั่นนะ ญาติโยมได้สตางค์ไปโฮงเฮียนเนี่ย มาได้เมื่ออยู่จั๊น ป. 3 ป. 4 จั๊นเตรียม จั๊น ป. 1 ป. 2 บ่ได้ ถ้าวันใดเป๋นวันศีล แวะเข้าวัด ตุ๊ลุงเปิ้นแจกขนม เตื้อก็บ่ได้กิ๋นสักกำ ตั๋วน้อยลูกเปิ้นบ่ตัน บางครั้งขนมจ๊อก ขนมอั่ว ขนมถั่ว ขนมงา ตุ๊ลุงเปิ้นก็จ้งอ่อน คนใดสูงก็เปียได้ เสื้อผ้าลงมาก็ตกลงขี้ฝุ่นนั่นแหละ ลูกกั๋นบ่ได้กิ๋นแล้ว แล ม่วนดีเหมือนกั๋นเว้ย นี่กึ๊ดอย่างกี้เก่านะ มีครั้งนึ่งญาติโยมตังหลาย น้ำเหมืองหลวงมันแห้ง อาตมาภาพเป๋นละอ่อน งมป๋าเก่ง ซ่อนแซะก็เก่ง จกฮูปูฮูป๋าก็เก่ง ญาติโยม น้ำมันแห้งก็ไปเซาะป๋าตวยคนใหญ่แหละ เอาต้นตุ้มฮากมันไขว่ไปไขว่มา ป๋าลิมมันไปขำอยู่ตี้ฮากต้นตุ้ม คนใหญ่บ่หันโอ้ย มันล่างจะเป๋นของเฮาเยี่ยมหัว เอาก็เด็กมัน ป่อยเขาก๋ายไปหมด ก็ขี้เป๋อเขาหมด จะยับคนเดียวก็กั๋วมันสด บ่แป๊จะบ่ได้ ล่นจากน้ำเหมืองหลวงมาบ้าน เกือบกิโล แม่ แม่ อ้ายปะป๋า มาเถิงบ้านป้อบอกว่า ไปแม่มัน มันหันป๋า แม่ก็แบกแซะสะปายข้อง อาตมาก็ตวยก้น แม่ครับ แม่แก๋งเนาะแม่เนาะ แม่แก๋งเนาะ น้องใค่อยากกิ๋นแก๋งป๋า แม่ตึงอู้จ๋าสักกำ ไปเถิงตี้ต้นไม้ตุ้ม จ้วยแม่ปากั๋นยับป๋าลิมใส่ข้อง ปิ๊กบ้าน แม่แก๋งเนาะแม่เนาะ แม่ใค่อยากกิ๋นแก๋งป๋านะแม่นะ ตึงว่าอยู่สักอย่าง มาเถิงบ้านป้อบอกว่า เอ้ยหอม เขามีแจ้มีมานะ เอาป๋าไปแลกเถอะปะ เอ้ย บ่อ้ายบ่ได้กิ๋นสักกำ ไปแลกข้าวมาได้แข่ง ปิ้นเผื่อไข่เป็ดหื้อสองแก่น มาเถิงบ้าน แม่ก็ต้มไข่เป็ด แกะเปลือกไข่ออกใส่ถ้วย เป๋นถ้วยสังกะสีเนาะ ฉะนั้น น้องเนี่ยตี้มันต๋ายนั้น เพราะว่ามันหลอด แล้วเมื่อน้อยก็ต๋ายไปแหมคน ก็เลยเหลือเจ็ด นั่งกิ๋นไข่เป็ด ตึงป้อตึงแม่ ลูกแหมหกเจ็ดคน ป้อกับแม่นี่ตึงได้กิ๋นไข่แต๊ จ๋ำปะแลด มีก้าเกือ อาตมากับน้องทัดก็จ๋ำปะแลด กิ๋นอิ่มแล้วก็กิ๋นน้ำ ป้อก็เอาจ๊อนมาสับ สับ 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 สับไข่ หื้อน้องหลายได้กิ๋นกั๋น ตุ๊กข์นะ ตุ๊กข์ขนาดนัก ขายข้าวเขียว ขายถั่วเขียว ขายออกเขียว ขายตองเขียว คนบ่าเดี่ยวบ่ฮู้ ก็คือว่า ขายเอาสตางค์เปิ้นมาหื้อก่อน สมมุติว่าถั่วเหลืองเนี่ย ถังนึ่งตก 20 บาทนี่เนาะ สมัยนั้น ได้สตางค์มาเลี้ยงลูกเลี้ยงเต้า ก็เอามาหื้อก่อน 10 บาท ญาติโยมมาเลี้ยงลูกเลี้ยงเต้า เออ มานึกเถิงเมื่อน้อย ในตี้สุดก็เข้าไปเป๋นขะโยมวัด ในตี้สุดก็ได้บวชเป๋นเณร ในตี้สุดมาเป๋นตุ๊เจ้า และมาจ๋นเถิงปัจจุบัน เป๋นเจ้าอาวาสวัดหนองตอง เป๋นเจ้าคณะอำเภอหางดง ทำงานปกครอง ทำงานเผยแผ่ ทำงานสาธารณูปพัฒนาวัดวา กึ๊ดสร้างอ้างแป๋ง ทำงานสังคมสงเคราะห์ สาธารณสงเคราะห์ ศึกษาสงเคราะห์ ก๋านศึกษาสนับสนุน มุจจิปาถะ ญาติโยม จะปฏิบัติต๋ามกำหลวงปู่ทองตี้สั่งไว้ ว่าลูก หื้ออยู่สืบต่อพุทธศาสนา เผยแผ่ธรรมะไปเน่อ ป้อจะไปก่อนแล้ว วันตี้หลวงปู่สั่งวันตี้ 7 กันยา 2562 มาเถิง 63 ญาติโยม หลวงปู่ เดือนธันวาคมตี้ 12 หลวงปู่ก็ดับขันธ์ไป บ้านหลวงปู่อายุ 96 อาตมา 70 กว่า อันนี้ก็โดยย่อโดยสังเขป ชีวิตคนเฮาต้องต่อสู้ ศัตรูก็ยาชูกำลัง อุปสรรคครูอาจารย์ ความเกียจคร้านคือหนทางความหายนะ วันนี้ก็ขอฝากเรื่องประวัติเล็กน้อย เพราะอายุอานาม 77 ปี๋วันนี้ละ ก็ขอคุณแห่งพระพุทธ พระธรรม พระสงฆ์ บุญศีล บุญธรรม บุญก๋านเผยแผ่ธรรม บุญบารมีกรรมฐานสร้างมา จงปกป้องคุ้มครองรักษาศรัทธาญาติโยมแต่ละทิศ ตึงญิงตึงจาย หื้ออยู่เย็นเป๋นสุขเน่อ อย่าได้เจ็บ อย่าได้ไข้ อย่าได้เมื่อย เจ็บป่วยก็ขอหื้อหาย ตี้จะมาภายหน้า อย่าได้มาก้ำมาก๋าย ขอศรัทธาป้อแม่ปี้น้องอันเป๋นตี้ฮักตี้นับถือ อยู่สุขสบาย หิมาก๊าขึ้น มีสติสัมปชัญญะ อย่าตามประมาท หมั่นรักษาศีลกิ๋นตาน เจริญเมตตาภาวนาไป อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร ข่าวสารเพื่อการประชาสัมพันธ์ด้วยทางคณะ